กินข้าวไปได้ดูด้วยชนโอ้ระเบิดไปปิ๊บบอดแคสใช่ป่ะบอดละครับโอเคครับเดี๋ยวไปดูแป๊บว่างไปที่เขาThank you.
Okay, ready for this? Please. No showboating. You've got to finish in first place. Finish first, or this whole operation is over. Checkpoint. You got this. Stay in first. I know you. You sh- Finish first, or this whole operation is over. You're in the lead. Stay there. Alex, this isn't first place.
presence in the area. First. We're not hustling these guys, just win. You're in the lead. Stay there. You're falling behind. First. Keep going. Finish line is up ahead. I know you. You should. The name's Troy. I'm the V2 around here. You want your 510 ink? I got some work around the way. Maybe I'll call you. Troy's new driver, huh? Looking for that 510 ink? Who's this? Your replacement. Unless you beat me on the track. The location's on your map. When ahead, takes another step towards the ink. Work. Now listen, I own Detroit. No question about that, so I'm branching out. Head down to St. Louis. 11 FM, Rock.
begin, we have lined you up a special car. I want to be sure Clara's got what it takes. You'll find the coordinates in your sat-nav. The vehicle will be waiting for you. Hey, okay. I'll get to it. Follow the GPS to find the crate. Deliver the crate to the location on your map. Oh yeah, I forgot to tell you. There are some cops. Okay, you're almost there. I'll call out the police. Training is complete, Clara. I'm giving you a big fish to catch, and he doesn't believe in birthdays. You bust him. No one will stand in your way. Ready? We'll soon find out. Nice driving, Clara, but you're gonna have to try harder. What the? Cars with flashbangs? Whatever next? The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. Back on target button will zap you back into his perimeter.
Give it a go. Training is complete, Clip. Nice driving, Clara, but you're gonna have to try harder. What the? Cars with flashbangs? Whatever next? The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. Your training is complete, Clara. I'm giving you a big fish to catch, and he doesn't believe in firm things. You bust it, no one will stand in your way. Nice driving, Clara, but you're gonna have to try harder. What the? Cars with flashbangs? Whatever next? The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. He gave you the slip, but we've got a backup plan. The back on target button will zap you back into his perimeter. Give it a go. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. What are you doing? Arrest him. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Well, the car's not responding. I might be a pretty good roadrunner, but felons have their strong points too. Out of reach. I've got to get him closer. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Hurry up. He's getting away. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Oh! I've lost control. This guy is full of surprises. I was too far away. I've got to get in closer if that's gonna work. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Okay, Sunday driver. You might have won that little battle, but there's no way you'll be winning the war. Your training is complete, Clara.
I'm giving you a big fish to catch, and he doesn't believe in birthdays. If you bust him, no one will stand in your way. Ready? We'll soon find out. Nice driving, Clara, but you're gonna have to try harder. What the? Cars with flashbangs? Whatever next? The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. Sunday driver, you might have won that little battle, but there's no way you'll be winning the war. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. I was too far away. I've got to get in closer if that's gonna work. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Hurry up. He's getting away. Wow. Looks like those criminals are as sharp as me at the wheel. That has got to change. Out of reach. I've got to get him closer. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. I was too far away. I've got to get in closer if that's gonna work. Oh! I've lost control. This guy is full of surprises. Out of reach. I've got to get him closer. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Training is complete, Clara. I'm giving you a big fish to catch, and he doesn't believe in birthdays. If you bust him, no one will stand in your way. Ready? We'll soon find out. Nice driving, Clara, but you're gonna have to try harder. What the? Cars with flashbangs? Whatever next? The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. He gave you the slip, but we've got a backup plan. The back on target button will zap you back into his perimeter. Give it a go. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there.
close to trigger the arrest. You're too far away. Get in there. Hurry up, he's getting away. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Like those criminals are as sharp as me at the wheel. That has got to change. What are you doing? Arrest him. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Control! This guy is full of surprises. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. No. ไม่ผ่านหรอพี่ยิ้มอยู่ครับพอกดลงคงครับกดลงคงค้างไว้ครับกดค้างแล้วมันจะรีเซ็ตแล้วเราอะจะเข้าไปอยู่ใกล้ๆมันก็วิ่งตามต่อเลยก็ตามพี่พอผมกดอาวุธใส่มันผมก็เบรกไม่ทันมันจอดใกล้ๆจอดใกล้ๆ7 วินาทีไม่ต้องจับไม่ต้องอะไรเข้าไปจอดใกล้ๆมันพอมันจะดิ่งตามเบียดลงไป7 วินาทีเห็นอยู่ดูอยู่With flashbangs. Whatever next. The good news is that all your rides for this mission have been tuned up and fitted with the latest toys. Simply press a button and enjoy the fireworks. Give it a go. Oui. It's good. Let's hang on. Target button will zap you back. Don't eat man some, see? Give it a go. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. It's water. It's water. Hurry up. He's getting away. Lost control. Watch out. You have to keep him close to trigger the arrest. You're too far away. Get in there. Target apprehended. Mission accomplished. Relax, Robocop. She's ready, Sally. I'm taking off. Thanks, Alex. แซงมันไปแล้วเบรกไม่ชนได้Now look at the map. There's a new tab up there, the offenses tab. ที่รู้ว่าวันนี้เพิ่งเล่นไปมันเป็นภารกิจใหม่เมื่อก่อนไม่มีYou'll also find a list of contraband. แล้วพอเป็นแพทใหม่มันก็เลยมีมาด้วยผมเลยต้องมานั่งเล่นใหม่พี่ยิ้มโทรหาผมวะใช่ก็เห็นว่าไม่ผ่านไงเลยโทรบอกว่าทำยังไงเพราะว่าพิมพ์ไลน์แล้วไม่เห็นอ่านอ่านสิคืออ่านตะกี้นั่งกินข้าวไปก็ดูไปบอกใครบอกไม่น่าผ่านไอ้รอบนี้
ิใครกินหมดละคือเขากินอ่ะประมาณแค่เนี้ยคว้านออกมาได้ประมาณแค่ปลายนิ้วอ่ะไรเว้ยไอ้กินวันละวันละช้อนน่ะแหมให้ซื้อไม่ซื้อไปเปลืองกินทำไมกินเปลืองกูอีกมันมีมันโชว์ให้คนนั้นเล่นออนไลน์ได้ยังไงแบบนึงยังไม่รู้เลยพี่กำลังทำภารกิจยังไม่มีไอ้ VP ใช่ป่ะเดี๋ยวในเรื่องมันจะมีช่วงนึงที่สอนว่าเล่น PVP ได้แล้วอะไรประมาณนี้ให้เราทำอะไรเนี่ยโอ๊ยเรื่องตำรวจคนจังเลยวะผมออกเกมแล้วผมไปดูกูนัดเล่นใน YouTube เนี่ยกดผิดกดผิดแม่งเล่นคนดีดีเกมชิบหายแม่งงงมากเลยเนี่ยเล่นอะไรแป๊บเดี๋ยวพาไปดูโอ้ยชาวบ้านคนกว่าคือเป็นตลอดเหมือนของนัทมันจะมีอ๋อวิ่งส่งของนัทวิ่งไปสุดทางเลยโอ้วิ่งไปถึงกลมๆอ่ะแต่ว่ามันมีเพื่อนเราด้วยอีกคนนึงสีส้มๆดีนะว่ามีเพื่อนที่อยู่ฝั่งเดียวกับเราผมเจอไอ้พวกคนตีนนั่งอยู่ฝั่งตำรวจทานสปอตเตอร์นี่คือผ่านแล้วใช่ป่ะดีเฟลตกจับ Troy's moving on St. Louis and I'm his weapon of choice. Looks like you've got a road trip ahead. ต้องวิ่งไปจนถึงกลมๆนู่นน่ะกลมๆนี่มันมุนข้างหน้านะ Oh, and be careful around Troy. He's got a bad rash. Great. มันไม่ทำอะไรอ่ะกูเอสเคปคอปหนีตำรวจหนีเฮ็ดหนีไปเลยหนีแบบไม่ต้องเจอน้องครับ EMP อ่ะเรามันล็อกเป้าให้กดอ่ะยิงเป้าเป้าเยอะก็โดนเยอะโอ้ยคนหลุดกันละใครหลุดหลุดตำรวจวิกตอรี่ชนะใช่ไหมเรียกว่าผ่านแบบงงๆนะฮะปัจจัยกาวไปต่อนะต้องเล่นเล่นจนกว่าที่มันจะเล่นออนไลน์ได้อะมันมีขึ้นคำว่า PVP แล้วนะพี่มียังเรดาร์มียังเดี๋ยวไปกดเรดาร์ผมหน่อยสูบออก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 ไม่มีไหนอะ PVP นี่ข้างบนไงfaction and pvp ไม่มีไหนเนี่ยมุมซ้ายบนน่ะที่ผมเลือกอยู่อ่ะเดี๋ยวผมมันจะดีเลย์กว่าไม่มีอะไรนี่ถ้ายังไม่มีเดี๋ยวผมไม่มีตรงนั้นแหละเรื่องอ่ะมันต้องเรียกว่า story mission นี่มันจะเป็นรูปดาวครับซูมออกเปลี่ยนเป็น story ข้างบนเปลี่ยนแล้วเนี่ยกับพี่อยู่ข้างล่างเนี่ยซ้ายทั้งซ้ายทั้งล่างอ่ะไปไหนก็ได้โอเคครับผมเคยวิ่งจากลอสแองเจลิสไปนิวยอร์กใช้เวลาเกือบชั่วโมงอ่ะเกมเนี้ย วิ่งอ่ะวิ่งอยากรู้ใช้เวลาเท่าไหร่วิ่งไปเกือบประมาณ
50นาทีได้เหมือนของนัทจะมีคนอื่นเล่นด้วยนี่ใช่ป่ะมีครับแต่เขาออกไปแล้วใช่ไหมไม่รู้เหมือนกันพี่ฟาสไม่ได้แซ่เดี๋ยวนัทเปิดแผนที่ก่อนเห็นวงกลมที่มีรูปจันดาวเทียมกับพุทธทิพย์ป่ะครับเห็นป่ะเออในวงนั้นอ่ะมันจะมีจันดาวเทียมสำหรับเปิดแมปอยู่แต่ต้องวิ่งหาดูในเรดาร์เวลาวิ่งเรดาร์ขวามือเรามันจะมีสีจะเป็นสีแดงสีส้มสีเขียวคือของคำนี้ดีกว่าเร็วกว่ามึงก็ได้แต่ว่าเวลาเปิดแผนที่มันจะมองไม่เห็นนะว่าอยู่ตรงไหนเนี่ยเนี่ยเออเดี๋ยวนี้เห็นเรดาร์ป่ะมองเรดาร์ขวามือมันเป็นสีแดงขึ้นมาไหมให้หันหาสีแดงเลยเอาสีแดงมาข้างบนของเรดาร์บุกไปป่าเลยเลยละถอยหลังละหลุดวงมาละมันไม่จะเป็นต้องเล่นในเรื่องตลอดนะเราเล่นเก็บของอีกก็ได้เลี้ยวขวาไปขวาไปขวาหันตะไปขวาปุ๊บขวาเนี่ยตรงเลยนะตรงไปเลยแล้วเดี๋ยวมองในเรดาร์มันอันนี้ไม่ต้องสนใจมันนี่ไงมันมีวงวิ่งกับแท็บเล็ตแล้วไม่ใช่วงมันจะเป็นวงแดงๆนะเนี่ยวงแดงๆพี่หันไปตามทางแดงๆนะครับแล้วเดี๋ยวมันจะเปลี่ยนเป็นสีส้มก็ดูสีส้มมันแคบไปทางด้านไหนมันจะแคบลงเรื่อยๆอ่ะพอเป็นสีเขียวก็คือใกล้แล้วก็เข้าไปใกล้ๆมันจะเป็นจานดาวเทียมมันอยู่ไม่อยู่บนถนนนะมันอยู่ตามป่าตามอะไรต้องบุกเข้าป่าไปเลยโอ้ไหนวะพี่ไม่นัดเลี้ยวออกเลี้ยวเข้าปากไม่ใช่เดี๋ยวก่อนจอดก่อนไปตั้งหลักก่อนเพราะว่าของผมมันดีเลยกว่าของนัดจอดก่อนผมจะได้บอกทิศถูกจากทิศที่จอดอยู่นัดเลี้ยวขวาแล้วตรงไปเลยเลี้ยวขวาไม่ต้องสนใจเส้นสีเหลืองไม่ต้องสนใจถนนเลี้ยวขวาแล้วตรงไปเลยเนี่ยขวา90องศาแล้วไปเลยเดี๋ยวของผมยังไม่วิ่งแอบวิ่งไปก่อนข้ามถนนข้ามถนนเข้าป่าอีกฝั่งนึงไปเลยแดงละไม่ต้องสนใจถนนไม่ต้องสนใจเส้นอันนี้เป็นการเปิดแผนที่ส่วนไอคอนรูปรถอ่ะมันคือรถเรียกรถแต่รถโบราณอ่ะมันจะเป็นซากให้เราเข้าไปชนเราจะได้ชิ้นส่วนนานาเพราะละอันกันนะมันจะเป็นรถเหมือนรถไฮเดนคาร์เวลาเนี่ยสีเขียวขนาดขวาดิ้นไปตรงสีเขียวเลยไปตรงสีเขียวเลยเลยแล้วดูสีเขียวเลยด้าเป็นหลักเขาอยู่ตรงไหนอยู่หลังเอาเลยแล้วเออเลยแล้วไปเลี้ยวไปเลี้ยวกลับไปเลี้ยวกลับไปมันจะเป็นเนี่ยไอ้ดาวเทียมอ่ะต้องไปใกล้ถึงจะเห็นว่ามันอยู่ในป่าไอ้สีเขียวอยู่บนตรงหัวเราอ่ะตรงด้านหน้าเราอ่ะนี่ซากรถป่ะซากรถชนซากรถไม่ชนเอออ๋อนี่เจอซากรถใช่ไหมยังไม่ได้เจอจานดาวเทียมเดี๋ยวจานดาวเทียมก็จะเป็นประมาณนี้อาจจะเป็นรูปจานดาวเทียมอ่ะ20 ชิ้นได้ไหมกด L2ก็ไปไหนต่อก็ไปตามในเรื่องก่อนก็ได้เลยจะไปเก็บของก็ได้แต่เพราะไปตามในเรื่องก็โอเคนะอันนี้คือรถที่มันบังคับให้ใช่ไหมครับหรือว่าซื้อคันนี้มาจำไม่ได้ครับ เล่นโหมดรถยากซะด้วยเฮ้ยมันเอาโต๊ะด้วยว่ะฮะเห็นโต๊ะว่ะโต๊ะที่รถผมอ่ะโต๊ะพอไปชนมาใช่ไหมอะไรของมันแต่เกมนี้ผมชอบฉากอะฉากแม่งสวยใช่ไหมมีรถลงบอลลูนมีเครื่องบินผ่านฉากมันหลากหลายเลย
ปิดล้อปิดล้อก็ปิดล้อเรื่องของลายต่างควรดูนัดขับไปเอาโต๊ะเข้ามาด้วยก็อยู่อย่างข้างบนเลยกลายเป็นโอ้โหผมว่าเกมมันดีเลย์ดีเลย์ว่ะสู้ GTA ไม่ได้ดีเลย์ไงเหมือนเวลาบางทีมันเลี้ยวมันไม่ค่อยจะเลี้ยวไปอ่ะหรือว่ามันเป็นที่รถเป็นที่รถเปล่ามันมีพวกของที่ต้องใส่เพิ่มเรื่อยๆนะเวลาเปลี่ยนของเนี่ยมันจะบวกค่าค่าเลี้ยวค่าเกียร์ค่าอะไรพวกนั้นทีนี้ผมลืมเปิดเสียงโทรศัพท์ได้ยินโทรมาก็ได้ยินเบนจะซื้อไหมนะทำท่าเหมือนจะซื้อแต่ก็ยังไม่ซื้อผู้ปิดชิ้นโหหลุดหลุดหลุดไม่ต้องสนใจไม่ต้องสนใจกรอบสีเหลืองมีคนชวนเฉยอ้าวเข้าไปเหรอใช่มีคนชวนเล่นแป๊บๆหนึ่งนะมีทีมกรอบลายในขณะไอพอมันยังเห็นเลยแบบว่าแป๊บๆหนึ่งที่โทรศัพท์เข้าครับผมฮัลโหลล่ะแล้วมึงอยู่ไหนเนี่ยอ๋อเดี๋ยวกูแว้นตามไปอยู่บ้านไปได้เดี๋ยวแว้นตามไปมันมากี่โมงวะพี่ปูเนี่ยพี่จะโอเคเดี๋ยวตามไปโอเคเพื่อนชวนไปดูพี่ปูพงศิษฐ์กินเหล้าสินะ ผมพวกที่ผมจะตื่นไปทำงานไหววะเนี่ยประชุมเช้าอีกไอ้ตื่นคงตื่นแต่คงเบลอดูจากสภาพใช่มาเดี๋ยวผมเข้าไปเล่นด้วยเขาไปซิ่งด้วยกองเลยไหมใส่โหทีแม่งไกลเลยอย่าร้องดังเดี๋ยวนัดสงสัยพี่เลี้ยงตัวอะไรเนี่ยฮะที่บ้านพี่มีสัตว์เลี้ยงเหรออืมถ้าเลี้ยงเลยจริงๆอ่ะเป็นกระต่ายแต่อีเหมียวหน้าบ้าน 3-4 ตัวเนี่ยมาเองอ๋อจะมากินกระต่ายกินข้าวโอ้เอากระต่ายเอาปุ๊บกระต่ายให้ดมมันดมนมเสียงเอามือเคี่ยไข่กระต่ายกระต่ายครับตุ๊ดกระต่ายไม่ช็อกเกิดเวลาเจอแมวอ่ะ
พี่ส่งพี่แง้มประตูแล้วส่งให้ตูดออกไปเฉยเพราะผมเคยเลี้ยงกระต่ายแล้วแมวมันมาจ้องเป็นกระต่ายแม่งช็อกแม่งชักเลยหนีไม่ตายแต่ให้มองหน้าอยู่พักนึงนะเยี่ยวแตกอะพี่กระต่ายผมอะเยี่ยวแตกที่แตกชักกระต่ายพี่เขาบอกฟ้าร้องฟ้าผ่ากระต่ายช็อกตายใช่ไหมเออฮะกระต่ายคือว่ากระต่ายไอ้ตรงกวนเสียงดังกระต่ายที่ฟ้าเปรี้ยงกระต่ายที่หลับอยู่ตื่นขึ้นมามองคืออะไรตั้งเสร็จพอเห็นฝนตกฟ้ามันเปรี้ยงอีกรอบนึงมันก็อ๋อฟ้าร้องมันก็นอนต่ออารมณ์หน้าตาแบบนั้นแล้วมันก็นอนยาวโอ้ฮัลโหลว่าเดี๋ยวกูเผื่อกูกลับก่อนเดี๋ยวกูขี่มอเตอร์ไซค์ไปดีกว่าเออโอเคมึงไปถึงตั้งกี่โมงอ่ะมึงจะไปถึงไหมเนี่ยกูจะได้เตรียมได้ว่าอ๋อแล้วมึงต้องรอใครวะโอเคกูอยู่บ้านเดี๋ยวมึงจะมาบ้านกูมึงจะมาบ้านกูก่อนนะก็ได้ถ้ามึงออกไปพร้อมมึงก็ได้โอเคเฮ้ยปูก็คือปูไปก็ไป ไปกี่โมงอ่ะไม่รู้เหมือนกันนะพี่เห็นมันกำลังมาบ้านผมอ่ะเฮ้ยพี่ยิ้มไม่ได้แล้วใช่จะให้ทำอะไรวะแล้วมันมีอะไรเล็กคอร์ดอะไรของผมอ่ะขึ้นอยู่หน้าจอนะกดไปแล้วก็คอนติเนียลนะใช่นี่มาแล้วเคียวแล้วก็ครูเลือกครูโคออฟนี่ผมอยู่เคียวเดียวกับพี่ยิ้มตอนไหนเนี่ยครูเดียวกับพี่ยิ้มตอนไหนก็ตอนแรกอะที่เล่นกันไงโอ้จำไม่ได้แล้วมันจะล็อกเอาไว้อะถ้าไม่เคยกดออกมันก็จะล็อกอยู่ตัวเดิม take down the V2 ไล่ชนสินะTroy wants me to kill the St. Louis V2 damn itTake her down. I'll work on getting her off the streets. Protective custody, something. Get after her. ชนใครอ่ะโดนได้เหรอฮะไอ้ดำข้างหน้าภายในเวลา2นาทีโอ้หมุนโอ้ยเหี้ยชนวิ่งไม่ได้ชนรถตู้ไปแล้วเฮ้ย pull over now ไล่ไม่ทันอ่ะรถผมอ่ะคือขับเร็วจังอ่ะ It ain't like that I'm trying to help you โอ้โหเอ้ยชนเกือบเอ้ยแม่งเลี้ยวจะชนเท่าไหร่เขี่ยไฟแดงพังมาแล้วครับไกลเลยทีนี้เฮ้ยชนไรชนวนไปอีกทางนึงเลยปังพี่แค่หนึ่งไม่ยอมพังก็เฮ้ยมันตามไม่ทันขับกันเร็วจักเรียบร้อยง่ายเอา R34 ไปไล่ชนพี่หมีมันจะมาเนี่ย
เออเฮ้ยดีว่ะเล่นมิชชั่นธรรมดาผมยังได้ของแพลทินัมอยู่แจ๋วนัดเลือกมิชชั่นเลยเดี๋ยวตาม Hey Zoe we need to get this girl out of town before Troy finds her Okay keep him busy while I work it throughKilled her. Stone cold. ชนกำลังขยับตัวเลย Check your map for races, records to break, any way you can kick some St. Louis ass. แค่ไหนอะชุดแรกเบาแอร์ก่อนที่เย็นหนาว Listen, we gotta strike fast. The plan? Check it out. It's a street race at this location. The sooner Detroit starts taking scouts, win the street race. อันนี้ไม่มั่นใจนะการที่มีรถแรงไม่ได้บอกว่าจะชนะได้ What's on the table? You're repping your turf. Bring it.มันจะขยับตัวอีกมีดีแม็กด้วยฮะยิงที่หนึ่งที่หนึ่งกำลังไล่ที่สามอยู่ไล่รถกระบะอยู่มันรถมันวิ่งกันแรงเลยดูซีซีนี่ก็เท่ากับของนัทเนี่ย50กว่าไอซีซีต้องบอกว่าคลาสมันเหมือนเนี่ยดิวิชั่นนะใช้ระบบเดียวกับดิวิชั่นรอบ2รอบโอ้แซงที่3ไม่ได้แล้วดิดูตูดไว้ดูตูดก็ได้โอ้โหตรงนี้แล้วโอ้ตูดอันนี้มีระบบตูดโอ้รถกูเป็นคันนี่มีตังค์เท่าไหร่อ่ะ 30,000น่าจะเปลี่ยนได้เปลี่ยนได้มั้งเล่นหนักเลยขับแก๊สอ่ะนั่นมันล้อหลังไงมันก็เลยแบบเอ็กโซติกรอบสองระวังรถสวนนะเยอะมากเฮ้ยเฮียเสียบแล้วกูไปแล้วที่5กูโดนคนแล้วโอ้โหโค้งนี้มันสุดยอดขยับนิดนึงกะเฉียดสวยที่สามมันหายไปไหนโอ้ยี่สิบแปดวิทันไหมเนี่ยติดตามเช็คพอยต์
ม่แต่ผมเข้าให้แล้วน่าจะผ่านนะน่าจะนับรวมนะเพราะว่าเข้าแล้วอ่ะใช่ของที่หนึ่งผมมันนับอ่ะรู้สึกของเวนไม่ไม่เดี๋ยวต้องลองดูว่าตอนจบผ่านไหมถ้าไม่ผ่านเดี๋ยวจะเล่นเล่นใหม่เล่นแบบการทางให้มีเช็คพอยต์เดียวเข้าแล้วมิชชั่นคอมเพลตที่สองผ่านเออผ่านติดเลยแจ๋วง่ายเลยนะเป็นหัวเทียนเลเวล9แล้วผมได้สปริงเลเวล53เปลี่ยนรถตรงไหนพี่ไปซื้อรถเดี๋ยวจะเอารถอะไรอ่ะต้องรู้ก่อนว่าจะรถอะไรเอารถญี่ปุ่นอ่ะรถญี่ปุ่นไปที่ดีทรอยต์เข้าไปที่เอสนะครับตัวเอสเข้าไปวันหลังเลยจะเพื่อเพื่อนมาเดี๋ยวเล่นไม่ได้นานเอาแข่งเลยดิฟนิวอันล็อกนิวแรกแล้วสงสัยกว่าจะได้เล่นแข่งยิงนี่ต้องพากันเก็บเลเวลก่อนมั้งโอ้ GT นี่สุ่มกันหน้าดูผมต้องเอาจอยไปลงไงรีโมทกลับมาเล่นบ้าง GT ก็ต้องกลัวก็จะสกายไลน์ของคันนี้เหมือนเดิมแหละทุกเกมผมอ่ะคันนี้สามในสนามไหนวางไม่ได้อะไก่ปะไก่โคตรไม่เป็นไรพี่เดี๋ยวเอาสนามเดี๋ยวเอาสนามอื่น30โล4ไม่4สนามอื่นได้นิวยอร์กเหรอนิวยอร์กเดี๋ยวแป๊บนึงนะเอ้าจะมาซื้อรถเนี่ยอันนี้มันเดิฟด้วยนะไม่เป็นไรพี่เอาสนามอื่นก็ได้ไอ้ที่เลือกมาเมื่อกี้มันไม่ใช่สนามนะเอาแล้วพี่มันที่แต่งรถอ๋อแต่งรถแบบเดิร์ดอ่ะแบบเดิร์ดแบบเดิร์ดไปได้แล้วผมกำลังวาร์ปอยู่กดสีแดงเบรกมือนะรู้ยังครับโคตรปัดอ่ะแล้วผมอ่ะขอบอกตีเรียมเลยผ่อนต้องผ่อนคันเร่งนิดนึงไอ้นัดกลางขับไปใช่ไหมว้าปิดจะถึงสนามไหนอ่ะมันมีสนามตรงมันชื่ออะไรไม่รู้ว่าเป็นรูปอะไรพี่หาที่เป็นในเรื่องนะฮะหาไอ้ที่เป็นรูปดาวนะจะดีกว่าเป็นรูปดาวอ่ะได้จะได้ไม่เสียเวลาเพราะตอนนี้ผมจะไม่เห็นมิชชั่นของนัดมันมีแต่รูปสี่เหลี่ยมขนมเปียกปูเลยหรือพี่นั่นแหละอันนั้นแหละนั่นแหละที่เป็นสีฟ้ามีฟ้ากับพริกกับพริกนะใช่ใช่ครับโหมิชชั่นผมมาใหม่เต็มเลยวะเฮ้ยแต่ต้องเรียกตำรวจว่านี่อยู่สิงสระบุรีป่ะเนี่ยใครนะครับเราอยู่สระบุรีทุ่งทานตะวันอ๋อไปแล้วมาไปแล้วพี่จะเข้าถนนไม่ได้ไอ้เหี้ยเข้าถนนไม่ได้เหยียบแม่งเลยทุ่งทานตะวันมาเด็ตัวผมและตัวโดนไปสระบุรีเข้ามาเลยเข้าตำแหน่งเข้ามาเลยครับyou
ย้ายไปสระบุรีปูนเหรอลงท่อเลยพี่ที่สระบุรีท่อตีเสียโรงงานผมมีสระบุรีกับระยองแต่ตอนนี้เหมือนแบบว่าเขากำลังเขาเรียกอะไรอ่ะย้ายพนักงานแบบมูฟอ่ะเหมือนยอดขายปีนี้ตกมากนะพี่ด่างนี่เหรอแล้วผมจะช่วยยังไงวะเนี่ยมันให้ทำอะไรขับรถมันเนี่ยมันขับรถอ่ะก็ไม่มีอะไรก็ขับไปได้แต่ผมไม่อยากทำเท่าไหร่วัวป่ะแล้วไม่ค่อยเจ๋งเมื่อ6นาทีโมงเฮ้ยโอ้ยชนต้นไม้ผมชนต้นไม้เลยผมมาผิดทางโอ้โหบังคับใช้รถด้วยมีเครื่องบินด้วยโหตามที่ยินไม่ทันแล้วผมหลงทางแล้วเนี่ยผมเข้ามาในมอเตอร์เวย์แล้วเนี่ยออกไม่ได้เนี่ยโอ้เวลาไม่ก็ไวเกินกำลังไปแล้วว้าวลัดป่าไปแล้วกันไม่ทักไม่กล้าแปดเจ็ดหกเดี๋ยวชนต้นไม้อย่างเดียวพอโอ้โหชนต้นไม้ตอนจบเส้นชัยอยู่หน้าบ้าเป็นแล้วผมจะถึงเฮ้ยผมรู้แล้วเอาไว้เดี๋ยวอยู่ก็แลบเฉยเลยเส้นชัยอยู่หน้าพี่แลบต้นไม้ชนข้างทางเวลาหมดทำไมครับอ่ะนัดกดไปแล้วClass have this local run, right? It's like their holy gig. No outsiders have taken the record. Let me guess. You got it. Get over there and own it. แกใบนี้มันจะพลิกเปลี่ยนรุ่นดำกดวงกลมข้ามไปก็ได้ pass me again. Break these chumps record. ไปครับไปเครื่องบินมาโอ้โหขอโทษด้วยให้ย้อนตอนทำใหม่ดีกว่าว้าเคยไปดูป่ะที่พัทยามีเมื่อก่อนนี้ผมเคยไปดูครั้งนึงเราก็เคยไปเลยเคยไปดูแต่เทศกาลคือโคตรมันนะถ่ายรูปมาด้วยถ่ายกดมาเกือบพันรูปเหลืออยู่สองรูปผมบ้าเทศกาลผมเคยไปแล้วมีพวกเอากล้องมาตั้งขวางหน้าแล้วก็ตรงตูดถึงหน้ารอบนี้สบายสบายทันครับโอ้ยวิสุดท้ายเอาสบายสบายรอบเมื่อกี้แบบแฉลบออกข้างทางใช่ไหมได้เกียร์ใหม่นวดนวดอะไร
ไอ้ IC ใหม่เอ๊ะ ECU ใหม่How it's done. You breaking that record sends a clear message. Zoe, you got that St. Louis V2 into witness protection yet? Maybe. Why do you care so much about this chick? Because I don't like blood on my hands. Why? Just trying to keep you alive. Her new ID's in the pipeline. ยังไม่เลือกใช่ไหมผมหาไม่เจอเลือกแล้วครับไหนอ่ะเนี่ยผมชวนพี่อ๋ออ๋อมันเป็นมิชชั่นของนัทผมเลยมองไม่เห็นใช่ครับขอมันเป็นมิชชั่นในเรื่องโอเคถ้าเป็นในเรื่องผมจะมองไม่เห็นนะแต่ไม่รู้แล้วผมชอบเกมเนี้ยชอบฉากมันเพราะว่ามันหลากหลายดิอีกแล้วโอ้โหวันนี้ขับฟอร์ดลืมกดดูเพลินเลยไม่ดูจะดูก็ดูได้ไม่ไรมันเก็บปอมทรอยครูแล้วนี่ไม่ทำให้เราหนีครับอันนี้ออกนอกวงอันนี้เลด้ามันจะมีวง Zoe Troy knows I didn't kill the St. Louis V2 What how I don't know but I've got his guys all over ชนชนว่า I don't think so but I won't be working with Troy again มันให้เราไปที่สีฟ้าป่ะพี่ออกมาแล้วครับเอาแล้วก็ตรงสีฟ้าก็ได้ผมรอบอีกทางสีฟ้ามันก็อยู่ตรงพี่ยิ้มมาแหละผมขับเข้าไปผมก็เจอวงเลยเดี๋ยวผมขับอ้อมก็ได้ไม่เป็นไรอ้อมอ่ะโอ้โหผมเห็นพี่ยิ้มอยู่ข้างหน้าตึมเลยอ่ะไปแล้วหนึ่งไปแล้วหนึ่งไปครับไปแล้วครับผมโอ้ยแม่งมีตับตามไงเลยเหรอแปดเจ็ดหกห้าสี่สามสองเจ็ดสิบห้าสี่สามสองหนึ่งผ่านมันตามผมคนเดียวเลยเมื่อกี้ไม่ตามผมเลยได้อะไรได้กล่องนี่อะไรไม่รู้พี่ของที่ได้ไม่ได้ตามเลเวลของเราอะเล่นถึงเลเวล50อะไรได้ของแพทินัมป่ะไม่ใช่ฮะเฮ้ยของยังต้องเล่นจบก่อนถึงได้ของแพทินัมAlex, are you okay? Fine. Any word on the V2? She's gone. I'm sorry, Alex. Hello. So you're the driver Troy's just putting in. Who's this? Who's this? ขึ้นมาเลย Herschel Craig, V2 in the Windy City. อยู่ในบ้านแหละเข้ามาได้ขึ้นมาเลย Could use a guy like you, and I almost guarantee you won't get shot. Zoe, a guy named Herschel Craig just invited me to Chicago. Lucked out.เพื่อนมาถึงแล้วแต่เดี๋ยวผมเล่นก่อนเพื่อนยังไม่ไปเพื่อนรอแฟนก่อนแป๊บนึงชาร์จแบตโทรศัพท์คืนนี้ยาวไกลชาร์จแบตโทรศัพท์ตัวคนนะพรุ่งนี้จะเป็นยังไงขี่มอเตอร์ไซค์นอนโรงงานแล้วเช้าตื่นเลยฉบับชิคาโก คาโก ไงวะปุ๊บว้ามาแล้ว
มลงไปดูเพื่อนก่อนนะพี่ครับผมเดี๋ยวแม่กูยัง Hey it's Herschel I'm sending you a meet point now be there and we can talk มาแล้วมาแล้วมาแล้วรอแป๊บกำลังหัวเกมเลยเป็นคันอีกแล้วเกม The Cool Get me across town to the water park and in one piece The suit was expensive Go เอาไปส่งคนฝั่งเวลาไว้ไปขับตามเส้นเหรอพี่ใช่ใช่ใช่โอ้ยซื้อพวกอะไรอะไรของมึงวะเป็นหมื่นแล้วมึงพวกอะไรอะเราไปเล่นเออรอจีพีก่อนแล้วพวกอะไรเราค่อยคิดสองหมื่นเลยๆมันก็มันมีแรงฟอร์ด้วยนะมันมีแรงดึงด้วยนะหวานมันดึงมันดึงมันมีแรงต้านด้วยรุ่นใหม่โคตรแพงเลย 20,000 33 33 พี่ยืนใช่ You want your 5,000 I can give it to you I'll meet my V4 พี่ยืนบอก 33 Troy beat his racers my name I get my V4 think you can do that Yeah good let's get inked มันต้องไปเป็นนักแข่งรถอ่ะWe need to get a move on. พอยังไม่เลิกอ่ะฮะถ้าไปสองทุ่งนี่ไปยืนหงอกเลยนะเว้ยฝ่ายพี่ปูจะมากันให้กูเดาว่าน่าจะประมาณเที่ยงคืนทีหนึ่งนั่งก็ได้นี่พี่ปูได้มาจบ5 ทุ่มไม่เกินเออประมาณนั้นได้ได้ได้เกียร์ใช่ป่ะได้เกียร์เกียร์สีทองด้วยได้เฟืองบวก6ลัดเดี๋ยวคันนี้เยอะๆเสร็จแล้วค่อยเอา370มาเล่นต่อคือที่ในเกมและนี่อะไรนะออนไลน์เกมออนไลน์ Beat Troy get me my V4 and you get ต่อไปGot races to win. Then I get my ink. That was the deal. Now go earn it. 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 Now go earn it.นับเล่นนี่ถามงานง่ายเราเล่น 4-5 รอบไม่ถ้าพี่ยิ้มไม่มาผมเล่นคนเดียวใช่ไหมผมก็เป็นแบบ 4-5 รอบแหละแล้วพี่โคตรแรงแล้วผมแม่งแบบกว่าจะคานเลย You got a name? Omar We need this guy He'll meet you in Vegas ทุกคนปากไม่เสียผมแล้วเพื่อนโอ้นี่ผมลวกเอาลวกเอาไม่กล้าตัดสั้นตรงนี้ไม่ก็ตัดสั้นเรื่อยนะโอ้ยันเจ้าโอ้โหอันนี้ให้ทำอะไรพี่มีไงแข่งนี่แหละแข่งกันเหรอแข่งกับเดิร์ทเดิร์ทเลยไปโซอี้ says this should be a piece of cake for you prove her right
ความแรงไม่ต้องฝีมือล้วนพอรถแม่งให้มาพ่อโคอยู่ที่เก็บเฮ้ยเฮ้ยเบียดกูทำไมเบียดกูทำไมโอ้โหไม่ได้ดิที่หนึ่งอยู่ที่หนึ่งอยู่ที่หนึ่งละที่หนึ่งละอยู่ที่หนึ่งละผมอยู่ที่เก็บอยู่เลยคนผิดอยู่เลยที่เก็บเลยไปเขาพวกกดในตัดเลยข้ามหัวเลยแล้วไปคาเมโลดีกว่าคาเมโลดิคาเมโลดยกสูงเมืองไทยไม่มีทำหรอกแบบนี้มีนะครับผมทำเป็นเล่นปัดปัดปัดอ้ายติดสองติดบัตรพี่สองครับพี่อ้าวพี่หนึ่งเฉยพี่พี่ตกพี่ชนขอบไปเลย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 อะไรที่หนึ่งเข้าไปเลยเข้าไปเลยเข้าแล้วเป็นชายที่หนึ่งเลยเข้าไปเลยเข้าไปเลยแล้วขอบขอบขอบได้อยู่ได้อยู่เท่ากันหมดทุกคนแหละรถรถเหมือนกันแล้วมีแขกโค้ดแล้วมึงแตกได้ไงวะไอ้เหี้ยไม่มันก็แบบมัวๆกดในตัดตอนเนินเลยเมื่อกี้เขาเสียหลักกันเราก็ไม่เสียไงเราเห็นเขาเสียเราก็ไม่เสียแล้วพี่เสียหลักพี่ยิ้มชนเลนการ์ดก็แบบนี้ทุกวันแหละไม่เกมโทรศัพท์ก็เล่นเกมเลยเกมโทรศัพท์ไม่มีอะไรให้สูงกว่า ROV ไงเพื่อนอย่างมันใกล้ฆ่ากันอยู่เดียวไปกูซื้อที่นอนมานิ่มไหมเท่าไหร่วะ 2,000 กว่าบาทเนี่ยมันเป็นมันเป็นไมโครเจลเชื่อใครไหมฮะเชื่อใครไหมยังจะพาใครมาเชื่ออะไรบ้างแม่นั่งอยู่ข้างล่างนี่เดี๋ยวเขาขึ้นมาดูเปิดปะเปิดไปแหละเคาะประตูแหละเบนไปซื้อเป็นกล่องมาเลยเหรอพระเจ้าพี่เบนเหรอคุณเบนเหรอเอ้าผมไปซื้อดาวน์โหลดมาลดราคาด้วยเบนซื้อเอาโหลดด้วยอ่ะแพงอ่ะแถมได้ดิจิตอลไลเซนส์ด้วยเออมีตังค์เองอ่ะขับ BM อ่ะไม่รู้จะว่าไงร่ำรวยมาแล้วพี่อยู่ในชิคาโก้เหมือนเดิมครับ2วันแรกหนูเบนเอาจริงเว้ยเห็นเขาบ่นอยู่ว่าเขาอยากเล่นเกมแข่งรถดิผมว่ามันโอเคแล้วเกมนี้ในความรู้สึกอันนี้มันเป็นอาร์เคดไงแต่การควบคุมรถมันไม่เหมือนไม่เหมือน GTA แล้วอ่ะการควบคุมรถอ่ะใช่ใกล้เคียงกันแต่ถ้าเน้นสมจริงเดี๋ยว GT มาเพราะว่าโปรเจกต์คามีอยู่กี่คนวะ 3-4 คนโปรเจกต์คาร์ก็ถ้าคือโปรเจกต์คาร์ก็ไปซื้อ GT แล้วพี่ไม่ผมซื้อมาแล้วโปรเจกต์คาร์ภาคแรกอะผมที่หนีคุณเอกโปรเจกต์คาร์จะออกภาค2อีกใช่ไหมใช่แต่เดี๋ยวดู GT ก่อนเล่น GT ก่อนแต่งรถได้นะผมเห็นฝรั่งมันแต่งรถกันเจ๋งโอ้พี่ยิ้มรถคนแรงอะตามทันเลยขอดโฟกัสนะโฟกัสเหรอแซงโอ้ยเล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 ยออกไปเลยอยู่รถช่วยเบรครับอ้าวที่หนึ่งเฉยเลยออกไปเลยเบรครับเบรดึงกันไม่อยู่ไอ้เฮ้ยรถอ๋อสวยงามสวยงาม
ระวังหลังระวังหลังปิดให้อยู่ปิดให้อยู่ไปเลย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 ไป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 ปิดให้อยู่ไปเลยไปเลยไปเลยโอ้โหปิดคันนี้คนนู้นต้องพุ่งเว้ยเฮ้ยเลี้ยวไม่เข้าอีกคันนึงอีกคันนึงพุ่งไปเอ้าจอดอะไรตรงนี้เนี่ยโอ้โหไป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 แล้วหยิบคันเร่งครึ่งเดียวโอ้ผมอ๋อพี่ยิ้มมาบังให้บังให้พี่เหยียบเต็มก็แซงผมแล้วใช่ระวังหลังนะพี่มันแซงซ้ายขวาพี่เลยเมื่อกี้อันนี้อยู่กับ4นะครับระวังที่2ที่3ตามครับโคตรยากอ่ะรถเนี่ยไม่น่าเลือกเลยขึ้นที่2ฮะบางให้อยู่แล้วโอ๊ยแหมเลี้ยวเร็วไปหน่อยชนรั้วเลยรีบเลี้ยวไปเฮ้ยโอ้โหชนต้นไม้พี่ชนต้นไม้ไอ้นั่นแม่งล้อต้นไม้ไปโอ้ยจะดิฟเฮียปากเลยผมปากเลยเรียบร้อยฟอร์ดโฟกัสแซงแล้วโอ้ยชาร์จมีออลยูวอนเมื่อถึงเสร็จแต่สำหรับตอนนี้ขอครับกดไทตัสหมดหรอไปเอารถอีกโอ้โหโอ้ย2เช็คพอยต์ไม่ทันละมาแต่งเหรอโหยับพี่ที่1โหผมที่4อ่ะพี่ชนโค้งเดียวรู้เรื่องเลยเห็นแล้วก็เลยเข้าเลยยังไงก็ผ่านได้ท่อเลเวล11ด้วยเราถ้าสมมุติเราเปลี่ยนรถอะของแต่งมันจะไปรถคันใหม่มั้ยพี่ต้องเริ่มใหม่ครับใหม่โอ้โหรู้สึกจะได้แค่บางชิ้นมั้งอ๋อมันได้แค่บางชิ้น You know the 510 Creed hombre get out of the city and think yourself lucky I'm letting you keep your ride หน้ามาร์คในเครื่องผมแม่งเป็นนิโกรอ่ะ เป็นนิโกรปากหนาๆใส่หมวกไอ้นานๆครับอ่ะหน้าผมเป็นนิโก้เหรอผมก็ไม่รู้แต่ถ้าเครื่องตัวเองอ่ะมันจะกลายเป็นไอ้หนวดใช่ไหมเป็นอะไรของเดิมแล้วผมก็จำไม่ได้ว่าเครื่องอื่นแล้วมันจะสมหน้าตาไหมฟาดทาวิลไม่ได้เจริญที่ทุ่งทานตะวันนี่ว่าเหลืองๆเลยด่านนี้ใช่รถแล้วพาไปเมื่อกี้ผมว้ามาตรงนี้ไม่ได้ใช่ครับยังไงก็รับยาไปเลยรถใครอ่ะไม่รู้ไม่ใช่จะคาเมโร่มาจอดเดี๋ยวรถ NPC มีคาเมโร่ด้วยแข่งเบียดวันนี้ไปแข่งเมื่อตอนบ่ายแข่งรอบหนึ่งแม่งทุกคนใช้สีส้มสีแดงสีส้มสีแดงที่สีขาวทุกคนเดียวโอ้โหสนามนี้มันเอารถกระบะอะไรมาแข่งวะฟอร์ดอะ
โหคันมันเริ่มไวท์แท็กเลยฟอร์ดไวท์แท็กมันมีตัวคลาสสิกเนี่ยโอ๊ยโทษดิโฟกัสเหรอโฟกัสเหรอโฟกัส RF 500แรงม้าโอ้ยหลุดหลุดหลุดดิฟแบบนี้เทพชัดโอ้โหดิฟเริ่มเข้าทีแล้วมือเริ่มได้แล้วมือเริ่มเข้าทีแล้วดิฟยังกับตกเกียวดิฟตอนนี้บนถนนดิฟไม่ได้ครับผมบนดินพอทำได้โอ้ยแรกเละเทะมากไม่เข้าไอ้นี่วะอ๋อนี่มันนี่วะสานี่นาซ่านี่เนี่ยเหรอใช่ปะไม่ใช่เลยมันมีสนามหนึ่งมันวิ่งไปนาซ่าเลยนะนาซ่าอยู่ยูท่าไหมอ่ะกูตันอันนี้นี่เอ้ดีกว่าที่โหลเลยแม่ที่4แล้วครับรถผมสเกิร์ตจะหลุดเนาะเตรียมตะปอวิ่งไปเรื่อยเดี๋ยวความเสียหายมันจะค่อยๆหายไปเลยเกมนี้ความเสียหายไม่ได้มีผลอะไรเฮ้ยต่อละสเกิร์ตติดละเมื่อกี้ยังจะหลุดอยู่เลยกระจกหายแตกนะครับสุดยอดโอ้ยหลุดเฮ้ยมันถึงคุกแล้วผมไปก่อนนะครับพี่ยิ้มครับผมครับเจอกันใหม่ครับมันปิดเลยได้ไหมพี่มันต้องเซฟอะไรก่อนปะเกมออกให้ไปอยู่หน้าหลักก่อนแล้วค่อยออกดีกว่าเพราะเกมนี้มันเซฟออนไลน์เกม Ubisoft มันไม่ได้เซฟลงเครื่องเพื่อความปลอดภัยอะไรพี่เจอกันครับ